ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އެމްޑީޕީގެ ހިތްވަރުގަދަ ރައްޔިތުން ވިސްނާވަޑައިގަންނަވާ. އަޅުގަނޑުމެން މި ދުށް ދެ އަހަރު، މުޅި ދުނިޔެ ބަންދުވި ދެ އަހަރު، މުޅި ދުނިޔެއަށް އާލަމީ ވަބާގެ މުސީބާތް ދިމާވެފައި ވަގުތު، އަޅުގަނޑުމެންގެ ލީޑަރަކު ހުންނެވި ޙިކްމަތްތެރިއެއް، ތެދުވެރިއެއް، ރައްޔިތުންނާ ދޭތެރޭ އޯގާތެރިކަމާއެކު އަޅާލައްވާ ވެރިއެއް. އެއީ އަޅުގަނޑުމެން ސަލާމަތްވުމަކީ. އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން ހުރޭ. މި ދިވެހިރާއްޖެ ފުރަ ބަންދަށް ދިޔަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ކައިރި ވިދާޅުވި، ޢަބްދުﷲ ޝާހިދުއޭ، މި ދިވެހިރާއްޖޭގެ އެއްވެސް ރައްޔިތަކަށް އަސާސީ ކާޑުގެ ބާވަތެއް ނުލިބި، ބޭސް ފަރުވާގެ ޚިދްމަތެއް ނުލިބި، ތެލާ ހަކަތާގެ ބާވަތެއް ނުލިބި ނުވާނެ އެއްވެސް ގޮތެއް ތިމަން މަނިކުފާނު ބޭނުންފުޅެއް ނެތޭ. ހުރިހާ ކަމެއް ކުރެވޭނެ މަގު ތަނަވަސް ކޮށްދެއްވާނެ. ކިހިނެއްތޯ ރައީސް އެކަން ކުރެއްވީ؟ އެކަން ކުރެއްވީ ހަމަ ކޮންމެ ރެޔަކު، ހަމަ ކޮންމެ ރެޔަކު 8 ޖަހާއިރު ޓާސްކް ފޯހުގެ ހެޑް ޓޭބަލްގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑުމެން އެ ޖަލްސާތަކަށް ދާންޖެހެނީ ތައްޔާރުވެގެން. އެމަނިކުފާނު ސުވާލު ކުރެއްވޭ، ކިހިނެއްތޯ ވީ؟ ހޮސްޕިޓަލުގަ ކިތައް މީހުންތޯ؟ ކާޑުގެ ބާވަތްތައް ހުރީ ކިހިނެއްތޯ؟ ތެލުގެ ބާވަތްތައް ހުރީ ކިހިނެއްތޯ؟ ރާއްޖެއަށް ބޭސް ގެނެވިއްޖެތޯ؟ ކިހިނެއްތޯ ކަންތައްތައް ހުރީ؟ މީ ލޯބިވާ ބައްޕަޔަކު ދަރިން ދެކެ ވާ ލޯތްބާ އެއްގޮތަށް އެމަނިކުފާނު އަމަލު ކުރެއްވި. އެއީ އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައީސް އަރިހުގަ މިތިބީ. އިއްޒަތްތެރި ރައީސް އަރިހު